नमस्कार बंधु बान्धवी आपनालोक सकलोके स्वीट एडुकेशन आसाम चेनेल स्वागत जानाइछो। मैं आज चंद्रकुमार अगरवालार विषय आलोचना करिम। इतिमध्ये मैं केगराकिमान लेखकर विषय भिडिओ बनाइछो। सो आज चंद्रकुमार अगरवालार विषय आलोचना करिछो। तेखेत एकलगे कवि लेखक व्यवसायी आसिल। चंद्रकुमार अगरवालार विषय एल पी और यूपीटेट दुखन पेपारते लगभग। तेखेतर जन्म 1867 सनर 28 नवेम्बर शोणितपुर जिलार कलंगपुर मौजार ब्रह्मजान। पितृ हरिविलास अगरवाला, मातृ मलमा देवी। तेखेतर मृत्यु 1938 सनर 2 मार्च तारीख। तेखेत लेखक और कवि आनंद चंद्र अगरवालार भायेक आसिल और ज्योतिप्रसाद अगरवालार खुड़ा आसिल। एतिया चंद्रकुमार अगरवालार कविता पुथि तिनिखन आसे। कविता पुथि प्रथमते प्रतिमा 1914 सनत प्रकाश करिसिल। बीन बरागी 1923 सनत। चंद्रामृत 1967 सनत प्रकाश करिसे। तेखेतर कविता समूह हल माधुरी, तेजीमला, अजय, नंगठा फकीर, मानव वंदना, फुला हरियह दरा, जीवनर दलि, नियर, कुन देखर प्राणी तुमि। तेखेते केबाखनो काकत सम्पादना करिसिल। हेकेखन होइसे जोनाकी अखमिया, तीनी दिनिया अखमिया, हादिनी अखमिया बाही, सॉरी हादिनिया अखमिया। अखमिया भाषा उन्नति हादिनी सभार प्रतिष्ठापक सम्पादक आसिल। मनत राखिबो तेखेत अखमिया भाषार उन्नति हादिनी सभार प्रतिष्ठापक सम्पादक आसिल। आमी एतिया तेखेतर ऊपरत हब परा प्रश्न समूहर विषय आलोचना करिम। एक नम्बर, चंद्रकुमार अगरवालार जन्म कौन सनत होइसिल। 1867 सनत शोणितपुर जिलात। दुई नम्बर, चंद्रकुमार अगरवालार पितृर नाम कि आसिल। हरिविलास अगरवाला। तीन नम्बर, चंद्रकुमार अगरवाला कौन जुगर कवि। जोनाकी जुगर। जोनाकी आलोचनीर प्रथम सम्पादक कौन। जोनाकी आलोचनीर प्रथम सम्पादक होइसे चंद्रकुमार अगरवाला। एटो इम्पर्टेन्ट क्वेश्चन मनत राखिब। चंद्रकुमार अगरवाला कि बुली अभिहित करा हय। प्रतिमार खनिकर बहुत इम्पर्टेन्ट। चंद्रकुमार अगरवाला प्रतिमार खनिकर बुली अभिहित करा हय। प्रतिमा होइसे तेखेतर कविता पुथि। हेइ कविता पुथिर नामकरणेरे चंद्रकुमार अगरवाला प्रतिमार खनिकर बुली कोवा हय। অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি বুলি কাক কাক কোৱা হয়। অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ বৰুৱাক একেলগে অসমীয়া সাহিত্যৰ ত্ৰিমূৰ্তি বুলি কোৱা হয়। সাত নম্বৰ, জোনাকী আলোচনীখন কেতিয়া প্ৰকাশ হৈছিল। 1889 চনত কলকাতাত জোনাকী আলোচনীখন প্ৰকাশ হৈছিল। প্ৰতিমাখন সৰু কিন্তু নিভাঁজ সোণৰ, এইটো কাৰ মন্তব্য। ইম্পৰ্টেণ্ট কুৱেশ্যনছ। এইটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ মন্তব্য। বাহিত প্ৰকাশ পোৱা চন্দ্ৰকুমাৰৰ কবিতাৰ সমষ্টিটো কি। বীন বৰাগী। এইটো বাহিত প্ৰকাশ পাইছিল। দহ নম্বৰ, বনকুঁৱৰী কবিতাটোৰ ৰচক কোন আৰু ক'ত প্ৰকাশিত হৈছিল। বনকুঁৱৰীৰ কবিতাটোৰ ৰচক চন্দ্ৰকুমাৰ আগৰৱালা, জোনাকী আলোচনীত প্ৰকাশ হৈছিল। নিয়ৰ কবিতাটো কোনে ৰচনা কৰিছিল। নিয়ৰ এটা কবিতা আছে, সেই কবিতাটো চন্দ্ৰকুমাৰ আগৰৱালাই ৰচনা কৰিছিল। চন্দ্ৰকুমাৰ আগৰৱালাই 1918 চনত সম্পাদনা কৰা কাকতখন কি। অসমীয়া কাকত, যিটো ডিব্ৰুগড়ৰ পৰা প্ৰকাশ কৰিছিল। চন্দ্ৰকুমাৰ আগৰৱালাৰ মৃত্যুৰ পিছত প্ৰকাশিত পুথিখনৰ নাম কি। চন্দ্ৰামৃত 1967 চনত প্ৰকাশ পাইছিল আৰু অতুল চন্দ্ৰ হাজৰিকাৰ সম্পাদনত প্ৰকাশ পাইছিল।
तेखेतर मृत्युर पिछत प्रकाश पासिल मनत राखिब। চন্দ্রকুমার আগরৱালাই রচনা করা অসমীয়া কাব্য সাহিত্যর প্রথমটো রোমান্টিক কবিতা কি? বন কুঁৱৰী, যেটো কাব্য সাহিত্যর প্রথম রোমান্টিক কবিতা, বন কুঁৱৰী কবিতা, ফার্স্ট এসামিস রোমান্টিক পোয়েম। মহাত্মা গান্ধীর আদর্শে অনুপ্রাণিত হয়ে চন্দ্রকুমার আগরৱালাই রচনা করা কবিতাটি কি? নঙঠা ফকির নামৰ এটা কবিতা রচনা করেছিল মহাত্মা গান্ধীর আদর্শের উপর অনুপ্রাণিত হয়ে। মনত রাখব ইম্পর্টেন্ট কুয়েশনস। চন্দ্রকুমার আগরৱালার কোনটো কবিতার বিষয়বস্তু মালিতার অন্তর্গত? তেজিমলা কবিতার বিষয়বস্তু মালিতার অন্তর্গত। কোনটো কবিতাক অসমীয়া আধুনিক গীতি কবিতার নিদর্শন বা শুভারম্ভ বলে কোয়া হয়? বনকুঁৱৰী কবিতাক অসমীয়া আধুনিক গীতি কবিতার নিদর্শন বলে কোয়া হয়। চন্দ্রকুমার আগরৱালার মৃত্যু কেতিয়া হয়েছিল? 1938 সনের 2 মার্চ তারিখে। চন্দ্রকুমার আগরৱালার বিনবরাগীত থকা কবিতার সংখ্যা কিমান? বিনবরাগীত 12খন কবিতা আছে। অসমীয়া ভাষাত রোমান্টিকতাবাদর সূচনা করা অন্যতম ব্যক্তিগৰাকী কোন? ইম্পর্টেন্ট কুয়েশনস হয়। চন্দ্রকুমার আগরৱালাই অসমীয়া ভাষাত রোমান্টিকতাবাদর সূচনা করেছিল। 21 নম্বর, চন্দ্রকুমার আগরৱালার প্রকাশিত প্রথম কবিতা পুথিখনের নাম কি? প্রথম কবিতা পুথি হয়েছে প্রতিমা, যেটো 1914 সনত প্রকাশ করেছিল। 22 নম্বর, চন্দ্রকুমার আগরৱালার মানব প্রেমর উৎকৃষ্ট উদাহরণ থকা কবিতাটো কি? মানব বন্দনা কবিতাটো তেখেতর মানব প্রেমর উৎকৃষ্ট উদাহরণ দিয়া হয়েছে। 23 নম্বর, অসাধারণ কল্পনা আর সৌন্দর্যবোধ থকা তেখেতর কবিতা দুটা কি কি? মাধুরী আর নিয়র কবিতা দুটাত অসাধারণ কল্পনা আর সৌন্দর্যবোধ প্রকাশ পাইছে। চন্দ্রকুমার আগরৱালার প্রথম কবিতা পুথি প্রতিমাত সর্বমুঠ কিমানটা কবিতা সন্নিবিষ্ট হয়েছে? প্রতিমা কবিতা পুথিখনত মুঠ 45টা কবিতা সন্নিবিষ্ট হয়ে আছে। আগরৱালার কোনটো কবিতাক আধুনিক কবিতার শুভারম্ভ বলে কোয়া হয়? আগতেও আলোচনা করেছো, বনকুঁৱৰী কবিতা আধুনিক কবিতার শুভারম্ভ বলে কোয়া হয়, শুভারম্ভ। বিনবরাগী আর প্রতিমার রচক কোন? 2019 টেটত, আসাম টেটত আহিছিল বিনবরাগী আর প্রতিমার রচক কোন? চন্দ্রকুমার আগরৱালা। আশা করো আপনাদের ভিডিওটি চাই উপকৃত হব। আর আপনি যদি নতুন হয় মোর চ্যানেলটো সাবস্ক্রাইব করব, লগতে মোর ভিডিওটোত লাইক কমেন্ট শেয়ার করব। ধন্যবাদ।